이번에는 왜 안 자죠? 이기고 지는 문제 아니니까. 난 네가 원하는 거면 다 해. 너 말이면 다 들어. 나는 그래서 짐에서도 행복했고 너만 행복하다면 앞으로 아무것도 안 모를 거야. 알아도 모른 척 평생 네 앞에서 그냥 빙고처럼 웃을 거야. 근데 네가 힘들잖아. 그래서 못 넘어가. 내가 시시콜콜한 것까지 다 얘기하라는 거 아니야. 그렇다고 간섭하겠다는 건 더더욱 아니고. 그냥 나한테 기대. 기대 줘라, 좀. 네가 생각하는 것보다 내가 많이 무거울 거야. 네가 생각하는 것보다 내가 많이 단단할 거야. 사랑해. 나도 사랑해. 오, 그림 좋다. 싸웠다면서. 이 꽁냥꽁냥은 뭐지? 좋은 그림 보여줘. 한 번 더 보여줘. 아, 진짜 커플들 다 없어졌으면.